네, 이번 시간에는 이력 알람에 대해서 설명을 드리도록 하겠습니다. 기종과 연결 제어기 선택은 영상을 참고하시면 되고요. 통신기기 설정에 가서 PLC 시뮬레이터에 체크를 해주시면 되겠습니다. 우선은 이력 알람에 사용될 문자열을 생성해 주도록 하겠습니다. 하나일 때는 문제가 없겠지만 문자열표가 여러 개일 때는 어떤 용도로 사용되는지를 알아야 되기 때문에 이름을 바꿔놓는 것이 바람직합니다. 그리고 여기에서 색상과 굵기 등을 변경을 할 수가 있습니다. 물론 자동 체험 기능도 지원을 하고 있습니다. 그리고 이제 이력 알람에서 알람 그룹을 하나 생성을 하셔야 되고요. 알람 그룹에서 알람 목록 삽입을 하셔야 됩니다. 알람 그룹을 삽입하게 되면 여기에서 이력 알람에 대한 정의를 할 수가 있고요. 데이터 타입은 일단 비트로 이력 알람을 발생시키도록 하겠습니다. 그리고 알람 개수는 5개만 설정하기로 하겠습니다. 문자열에서 방금 전에 만들어진 이력 알람 문자열을 선택을 해주시고요. 취득 주기는 1초가 가장 빠른 시간이고요. NVRAM에 저장을 할 때는 체크를 하시면 되겠습니다. 디바이스 할당은 연속으로 설정을 해놓으면 만들기가 좀 편리하기 때문에 연속으로 작업을 하도록 하겠습니다. 물론 개별적으로도 작업을 할 수가 있습니다. 문자열 표는 선택이 미리 되었기 때문에 문자열 번호를 선택을 해주면 관련된 문자열이 내용 미리 보기에 표시가 되는 것을 확인할 수가 있습니다. 물론 문자열 표도 개별로 정의를 해줄 수가 있습니다. 그리고 각각 알람이 몇 개씩, 동일한 알람이 몇 개가 저장이 되었는지를 저장하는 메모리를 설정을 할 수가 있습니다. 해당 예제에서는 D0부터 D4 메모리까지 설정을 하였고요. 이렇게 알람 목록을 생성을 했으면 이력 알람 보기를 추가를 하셔가지고 이력 알람을 보기 위한 도구를 추가시킬 수가 있습니다. 행 개수는 3개만 선택을 했고요. 가장 최근 것이 위쪽에 나오도록 선택하였습니다. 네, 간단하게 제목 하나 작성을 해 주었습니다. 이렇게 하면은 이력 알람에 대한 기본적인 설정은 끝이 난 겁니다. XG5000에서 간단하게 레더 프로그램을 작성을 할 건데요. 5개만 알람을 발생을 시킬 거고 알람 1부터 알람 5까지는 자동으로 그냥 임의로 만든 거고요. 이 알람 1 발생부터 알람 5 발생이 뭐 센서라든지 아니면은 알람 발생 요인이라고 생각을 하시면 되겠습니다. 그래서 각각의 해당 신호가 발생이 되면 M0부터 M4번까지의 신호가 발생이 되게 되죠. 이런 식으로 신호가 발생이 되게끔 만들어 놓은 다음에 프로그램을 다운로드 하겠습니다. 프로그램이 다운로드가 되고 시뮬레이터를 실행을 시키면 그 이후에 HMI 시뮬레이터도 실행을 하시면 되겠습니다. 이렇게 창 2개를 띄워 놓으시고요. 알람 1이 발생이 되면은 왼쪽에 이력 알람에 해당 알람이 발생되는 것을 확인할 수가 있습니다. 이런 식으로 기기나 장비에서 이상 있는 내용을 HMI에서 계속 모니터링도 하고 그 내용, 발생되었던 내용을 저장하기도 하고 해제가 시키면은 언제 신호가 해제가 되는지도 기록이 되는 이 사항을 이력 알람이라고 합니다. 방금 전에 표시되었던 거에서 날짜로만 표시가 되어서
알람 발생 시각으로 표시하기 위해서 시간 형식을 변경을 하였습니다. 그래서 다시 실행을 해보면 각각의 알람이 발생이 되었을 때 발생 쪽에 시간이 같이 표시가 되는 것을 확인할 수가 있고요. 알람 발생이 오프가 되면 복구 시간도 기록이 되는 것을 확인할 수가 있습니다. 물론 이제 복구 쪽도 지금 날짜로만 나와 있는데 이 부분도 형식을 바꾸면 시간으로 설정을 할 수가 있습니다. 또한 동일한 알람이 발생이 되면 발생 횟수의 숫자가 바뀌는 것을 확인할 수가 있는데 이 부분은 앞서 설정에서 D0에서 D4에 저장하기로 했었죠. 그래서 해당 메모리에 해당 알람이 몇 번이 발생이 됐는지 기록이 되는 것을 확인할 수가 있습니다. 이렇게 이력 알람을 확인하는 것을 넘어서서 특수 버튼을, 즉 특수 스위치를 연결을 해주면은 이력 알람에 대한 이동, 삭제 등의 기능을 추가를 할 수가 있습니다. 특수 스위치 중 한 줄 위로를 선택을 했고요. 적당한 모양을 라이브러리에서 선택을 해주도록 하겠습니다. 그래서 해당 버튼을 누르면 이력 알람 여러 개가 쌓여 있을 때 위쪽으로 이동하는 버튼이고요. 그리고 한 줄 아래 버튼도 하나 추가를 하도록 하겠습니다. 물론 모양도 적당한 라이브러리에서 적당한 모양으로 선택을 하도록 하겠습니다. 그리고 복구가 된 이력 알람에 대해서 삭제를 하는 기능을 만들도록 하겠습니다. 이력 알람표 옆에다가 정렬을 하고요. 시뮬레이터를 실행시켰고 기존에 PLC 쪽에 시뮬레이터가 실행이 되어 있기 때문에 알람 발생이 그대로 나와 있는 것을 확인할 수가 있고요. 알람이 여러 개가 발생이 되면은 리스트가 밑으로 이동을 하는데 그것을 한 줄 위로 한 줄 아래로 버튼을 이용해서 이동도 할 수 있고, 그리고 복구 내용 삭제 버튼을 이용해서 복구된 내용은 기록된 내용에서 삭제할 수 있는 기능을 제공을 합니다. 이렇게 이제 이력 알람이 양이 많이 저장이 되어 있으면 이거를 외부 메모리인 USB라든지 이런 곳에 저장을 할 수가 있는데요. 시뮬레이터에서는 이 기능을 지원하지 않기 때문에 여기서는 보여드릴 수가 없습니다. 이것으로 이력 알람에 대한 설명을 마치도록 하겠습니다. 시청해 주셔서 감사합니다.